హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు దిత్యాస్ కిచెన్. ఈరోజు నేను మీతో షేర్ చేసుకునే రెసిపీ ఆయుర్వేదిక్ కాఫ్ సిరప్ అండి. సో అది ఎలా చేయాలో ఈరోజు మనం ఈ వీడియోలో చూసేద్దాం. ముందుగా ఒక దంచుకునే పాత్ర తీసుకోండి. దానిలో ఒక ఇంత సైజు అల్లం ముక్క తీసుకోవాలి. దాంతోపాటు 15 మిరియాలు తీసుకోవాలి. ఎలాంటి వాటర్ని యాడ్ చేయకుండా మెత్తగా పేస్ట్లా అయిపోయేలాగా చితకొట్టుకోవాలి. చూసారు కదా ఏ విధంగా చితకొట్టుకున్నాను. ఇలాగ మెత్తగా అయిపోయేలాగా చితకొట్టుకోవాలి. ఇప్పుడు ఇది మిశ్రమం రెడీ అయిపోయింది. ఇప్పుడు దీన్ని పక్కన పెట్టుకొని ఒక బౌల్ తీసుకొని దాని మీద ఒక స్ట్రైనర్ పెట్టుకొని ఈ పేస్ట్ మొత్తాన్ని ఆ స్ట్రైనర్ మీద వేసేయాలి. సో జనరల్గానే అల్లంలో వాటర్ ఉంటుంది కాబట్టి మనం స్పూన్తో నొక్కితే ఇదిగో చూసారా ఈ విధంగా జ్యూస్ అనేది బయటకు వచ్చేస్తుంది, అల్లం జ్యూస్. సో ఇప్పుడు జ్యూస్ అంతా బయటకు వచ్చేసింది. ఇప్పుడు మిగిలిన ఈ పిప్పుని బయట పాడేసుకోవచ్చు. సో ఈ అల్లం రసం రెడీగా ఉంది. ఇప్పుడు దీంట్లో ఒక టేబుల్ స్పూన్ తేనె వేసుకోవాలి. సో తేనె, అల్లం, మిరియాలు ఇవన్నీ దగ్గుకి బాగా పనిచేస్తాయండి. సో అంతే, బాగా కలిపేసుకొని 2 ఏళ్ళు పైబడిన పిల్లల దగ్గర నుంచి 60 ఏళ్ళు 70 ఏళ్ళు ముసలోళ్ళ వరకు అందరూ తీసుకోవచ్చు. 2 ఏళ్ళ పిల్లలైతే 1 స్పూన్ వరకు తీసుకోవాలి. అదే పెద్దవాళ్ళకైతే 2 స్పూన్లు తీసుకుంటే సరిపోతుంది. అది పొద్దున్న పరకడుపున ఎంటీ స్టమక్తో తీసుకొని 7 రోజుల వరకు ఈ రెమెడీని చేయాలి. సో ఎలా అనిపిస్తుంది ఈ వీడియో? నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. స్టే సేఫ్, స్టే హెల్దీ. బాయ్ బాయ్.